Ke, goni halege ko ade, no, tat ni yei, tolok do ta de TPN krele je story doli, no. A khuda ni, tat ni yei ke hete je du tat de, le, ba che u da da ta ri no ko le, agar puro no. A khuda ni, no, te kli le, pelle chu ta te de puri wa kani, no, e do te chu du di che, muna de khu wi ta chu, chu du di che je lo. Ba minu khu le, no, le, pa a se po ke ra pa ri a ku lui de ke ne, no. Jadi kalau awak hidup di atas tegar ni, no, kau punya awak tak keluar di bawah hutan ni dah mati marbawa nahu na, oh kau balik dah, oh kau tu lo, awak keluar dah, awak tap ya pelah tu no, tak hutan ni dah demi demi juga no, ura, ya nak itu oh kau kau di, dah awak kat ni asil le, sila ni, oh kau kau di dah limu kah kalau cah cah pun lo, awak di teci ya, no blur iba, awak mit teci ya no, jadi teci kita di tablo, kau ni lo no. อ่ะคู่ดานี่ดาเวคือวิตาจูดิชุบเปนล่ะแกเปมิเตทอดาเวเลทอล่ะนะเปมิเตพือดาเวเลพือล่ะตาคู่ดานี่ดาปะเกเลชูตาเตเลจะเกเตปะดิเลตาอีนอกอกะไคดปูนี่ล่ะเนาะแกเนาะตาเตปูอีบาตายูเนอดามิเลปวาทูสีโพญะชะกอดอตาล่อเลอะชุปวาทูสีโพญะชะกอดอตาล่อเลอะชุนี่ล่ะ Keno, tala patu si bonya cawo do tala le, acu ni ame agi eklune kemata di le, ni keh pada maju mana dah bano, pakai le cu, tak temu nani lo. Ke, pati orang nahu, le, nyani no, tawo udar plu, tawo plan de, tawo no kono no, tawo plan ni, paju ne udar amila, tawo bi kui mana, tawo plan ni mula le, tawo bi kui, tala tawo bi kui dulu no, pakai nyoru udar, duh, tapi le paku le pula, woi wah, kau dah pua pua woi ya pua de, tawo pua malamu wo, allamu ha, malamu ha, allamu cha, allamu wo, dah depan lama no, aku dah ni dah, perlu wo bu ni no, pua udar gaje, mula le nyaca gon ni lo no. Talenya chago ne apene kane asan ni ru ko oida pe kichi de ye ni kichi khu ni jilo na tera pozane a khu da ne la talenya chago ne la we khu ma to wo de pe ne bu ne we ke bia we ra le pe yo klo de kala sa go mo no me me lu wa nyo klo de ta sa khur gai le mug no po ta kwa kla de we ke uda khur gai lo di do ta bu ta ba me ba le pya na we le mar ko le de ti ya me le pho ra le klo se mu le klo khu wa me le khu ti ya me le ro ti o lo wa we ma we so di le pa bu lo me de na me wi ne na we ba si khu lo bi lo ko le pa mu no di pa kla ne mu gi ma no di do pe te ko bi gui do world plan na pa me cha ra nya cha go ne mar ga le ne pu wa le khu le thu le tho le sa mi nyo le thu le cho le pu di pu sa le pa nyo do chi pri pra ne pu pa si nya ko ga de so na Tak kuda ini dah awak kira apa le? Cuma diri gaya. Lo coda tan ini, no. Awak ni ada mami tu ubat blablabla ini, no. Awak leh udah le, so kapian ini, no. Udah ada tawa pia sapar gaya. You know udah mila pukacu. Awak leh udah le, pukacu ubat le malu udah ta uta po, no. Tala pukacu nanti udah ta uta po tu noy mo. Tapi le si le apa to je wa. Pemir teri dah wa ojo le. Cakap to kaya to ciri dia dah pukacu nengat flora udah iya to ye. Le ta uta po ta kubaku diri kan ini awak flora apa to nengat udah iya to ye mo. Tidak bosan. Tak kuda ni dah memir le pat nyacau ni, no. Awak le malu dah le pukacu ini mama lo. Koni ni le mau jani, ata peta mami oda le mau dah le jiwu le pelau le, mara ni no, amu apari tu olah we, kepo ke oda dah parti kira lo, aku dah ni no, tadi ni no, pua ar kopur ganah he halu a ona, ar kopur ganih, jine oda mila pamoklu no, pamoklu ni ni awe oda le kecukup, dek apa ganjo le kecukup le kelu kladi depan le, wah peyaku peyasi depan mana. Nagi pelaku pelati, mau cinta oih, waktu aku nagi, aku dah ini arko orang pamok lo ni no, oh dah le, lo dekiri wo no, dah le lo dekiri wo ne, dah lo cuma, dah aku dah ini arko orang ni oh dah le ne, dah le cahih cahko dah pakai cahku mulu bani aku dah ini dah ni ne no, oh heki ha orang bawa dah le, tak hobi kui wo aku dah ini dah, he ha orang le nyacago oh ni lo no. Wati le, ti lo da, dor ko kian blor te lo da, na, to ko kwa e, na lo ma ta da ya nya tab le, ni da pa ti le, kai ma da, ti ba le na da, me na ma jala na, o jala me, na o chu o kliya me, na po na ma o pega liya di ya, ba le na, pa ene ka ne, na, pa mak lo ne te wada, to ko kwa e. Ia di jema jepi o ma o si pi lo, no, pa mnu hu le, ke kai ne, ya le jema ne ra, pa ka pi o wira ta wo mo, no, di da le, je wudu bine.
Awada je chumu da je mon le ma o ti mo no je ji bi ne pu ne pa je su lo ba bu de na cha na le awada ji plo ko to de ma su ja le bu ki ya de pa tho a do du da post tu pho wo pho bo ga ya pa ta khu da ni de ne da no o ne ta phe ta ma me do no mi wa de ne le ma o awada je ji bi ne ti mo de do ya de je ba pyo ta lo mo de do a te ra po za ne a ma de na le kle tho lo bo ko po za je ne mo no ta ri no ko lo no a khu da ni de a we he ko awada nya cha wo de ne lo no Wa nya cha wa teo u na to ko kwa u mi ba te to cho o phe to wol phe na yi da wa je pio ma o de ma te ni je ki ni je da o de ble to ba ya ge yo ge yo li de na yi da te mi le che sa le che ro wa ya no to blo ko da we mi ba ha ki ha mi ba le pi le ma ji je ne mo da wa da to ko kwa ne mi klu o de ne he ya da wa da ki ke go ker go ne che ki to da le a we klo de ki to wo lo le je wa che ma da wo lo le wa che ko ro wo ne ta khu dai da na me kli me dan pio ma pe pe wa si mi pi ba da le ma o ji ji lo bin mo ti le che me le ba ne par o ma no wa khu dai da ja ki lu pi da je ko sa kwa na je ne mo pe ne kan nya cha go te pa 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 ne de ba ne a to na le ba yo da ta pe ta ma da o ta mo da ba go a wa je da ba te mi le ma ne ji be di si ke pi a de no o da na me le ho di ne da wa te lo ti da mu lo da le o ke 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 go lo da pa ki to di zo ya da wah dor ko khiane ter kora pheni na wah dilo pa phomu nyai dor ko khian ter kora u bor ke mile de ga le lo ne no pe tek dole a khli lo re pwa dilo a wa mu ni khi do so so ba bla din de dor ko khiane pya ro ta khi lo re lwe tho da le klo de khi to won lo no pe ne khani no a we le dilo klo de khi to wo bla ne no ar ko kwa pha mo klo ne le jo le a chi bi ne lo no wa we le chi bi ne ri no chi bi ne te i sa ba no wa da ba cho khu na ye ma o chi o pe o khu pe o ti o da khu da ne we ne pya wa da ko ro ga ne chi ne no i chi ne yo wa lo ne a ne ne i ne ne ya i ne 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 ya tho ne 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 i a ka to de pai ne o de bu ke ya me pa tho a su lo wa da ta do ta la do du na de nya cha go te ra to ko kha pha mo klo de ne chi lo bi de ri ma de ba mu khu le na ka pa to nyo ji je la mi ba te to ri che de do pa to yo de wa da cho pu cho ma de na na mu da le o da le bo ko ya ta hu da ni da we che le o jo le bo ko ara mi ba le bu mi do la mi do mu ni tho mi o ra che ka ha ki ha ur ko na da blo blo ya no hu da ni da mi je kwa le na lo ne mi mo je ma de che ma na ya da mi je ne mi mo je ma ne ne mo je he mi be de be pe mi ne mi le to wo lo ta ka ne kwa le na lo ne o lo do wo mi mu lo o lo do wo lu wo ko de ne he to le a wa da na me edo he ole de re he ole de kwa le na lo mo je ne ta khu da ne pa ta da ni ne ar ko ha sha che wa ra ji wo lo bi ne wi le cho plo blo da mu ha lo blo da ha ki ra ne no ha ki blo di ne te ra i to ko kwa no je de re je me o ne par o no ga ji wa kwa le na lo ne me edo o ro o ne me de o edo o ba da ne le ole de ne u lo kwa le na lo wa pe ne kai da pa ke tag do le a clear blo ro na wa ar ko wo da pu ma di pa ne ku ro da blo ro le u ra le ta lo le edo le u ra ne lo no pe ne khane no sonya cha go ne o to ra ga lo pe to wo wa da klo de ki wo ne a khu dai da le ki de ni ba da pa ti le ko ro wa la da we pho me pho ti bo ro me na la da wi ro ra da le ku bu de du da khe le yo de lur bi khu dai da le to ra le ji wo ne lo no wa le ji wo ne wo de pi me de da le we bu bi so ti ma ta lo si wa mo no de da me ha le no gla de wa na ko ba cho yi cho ti o le no lo le si la lo ye ne ta khu dai ne we le de ga ga bi wo ko ta ga su ro bu lo bi ga si ku su ne we le lo le le tu wa le de ne no le ki wa le de lo de kwa wa le ka ba pe ba ma na de na de da ha sa kwa ra ni no me ba klo plo kho bo no me ba klo plo bu no ra we klo plo wa bu no ne me ba ma ta mi mi ra we ma ra ni no ka le ba we kwa wa de da wa yu klo de ma na de me o ne we ha do ji no che lo tu do yu a me ma ra so de da pa nyo do ra li la le nya ra pa ni no a khu dai da me u lo de kwa kwa wa ra ta de lo me bu o cho ru ke le na ta khu dai na pwa ta lo le khli lo khi khi de nui khi nui lo da we le pui lo ra cho do do ha ki pi lo ra da ka po ple pe de lo na ka pa lo ni da pa lo ra cho ba ni no pa lo ra cho ru o da mu o da pa o no o da mi ma sa a mi ma sa o ba cho ru ba do ta khu dai ni da pwa pa lo ra le cho plo no pa lo ba da ka ba lo da ha ki le ru o we ha le lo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  pe ni ni no pe a we ha ka ni ni no we le le ji ha ki le ru o le le ji ha ki le ru o a ba cho ni no putha pa kwa chu or ga re we de si nya ba no ba sa ne no le ki do wo lo re he tho lo le ji lo li na
เฮ็ดทอลจิ๋วบลอดินี่เด้อผู้สาบว่าราเนี่ยตัวหนัวหรือเกลอเด้อผู้สาบว่าราเนี่ยก่อเด้อเนี่ยผู้สาบว่าราเนี่ยเนาะตะบ้าตากบอย่างเนี่ยว่ามีอยู่วะผู้สาบว่าราเนี่ยก่อบลอดผู้สาบว่าก่อผู้หลีบ้าหรอผู้ว่าเวเฮียแล้วว่าซอเจนบลอดินี่ผู้ราเนี่ยก่อผู้เจนเอาเวบิกซาร์รึแล้วเวที่หลอดบ้าหรอผู้ผู้หลีเนาะไม่นาร์ไกโนตัวโลชูเลน่ะจะได้ที่บ้านว่าพี่จะได้ที่บ้านน่ะบลอดสารพัดปูเอมาฮะตลาดแบบไหนเนี่ยจะที่นั่ววิวเลี้ยวเลี้ยวไปพายอย่างเด้อถ้าคู่แต่เนี่ยนั่นเองเกจิโกมรกาดีมรกาพูเลยนะเป็นขานี่เด้อผู้เนาะเกี่ยนเนี่ยพี่เราได้ฮิโร่เตอร์โคราเนี่ยยารีจะเกี่ยวรับว่าโอ้ลูกเวลาตับเปลือกกระเป๋ามันเนาะจดโกเวลาพามอกลูกันเนี่ยเด้อเวลาจีเดลเลยมาเวลาเดมือเลยวะเนาะแต่เวลาเล่าบ้านเลี้ยพี่ตาล้อคู่แต่เด้อเมื่อจะเห็นมาวีเนี่ยจีล้อเกวี่ยนี่เนาะโอ้ถ้าเกลือดาดินี่ถ้าคู่ดันเนี่ยเลือดปูเนี่ยพื้นเนี่ยพื้นที่เวลาเลือดพังหมอกรู้หรือเปล่าหรอกใกล้ๆพื้นที่เดี๋ยวพังหมอกรู้อะไรที่เลือดหนาคู่ดันเดี๋ยวพื้นจานาจีหรอเดี๋ยวบ้ามนาหรอพื้นบ้ามนาหรอดีหนาพื้นโมดาเตนาจีตั้มหัวรู้ตัวโมดาเตนาจีปวดหน้าเกยใหญ่ปามิเตจันบอดีอาร์คีโมดาสิญาลมีอ่ะเพนิคันเดี๋ยวเนี่ยชาวโอเทวดาเดี๋ยวพื้นเนี่ยเทปยาวเฮ้ยบ้านน้ำมีวะยานาเกยเดี๋ยวจะเฮโอเพตัลโลพี่ฟอฟูลอจีเจสิญานาเปิดตานอร์มีอ่ะเจสิญาบีอาปานอร์กะกะวะก็ใครเดี๋ยวเจสิญานาเรวะจะปานาดิโตพื้นจะเจริญไงหรอถ้าคุณได้เดี๋ยวเวตัลโลเตมิโอเรเนเทปยาโมคุณได้เดี๋ยวเจสิญายาแล้วมีตามิตรครมาวะเดี๋ยวจะมาวะตามิตรครมาเราไปกันมาจีเจนี่ผู้ลีเนี่ยเมื่อดอมเลยผู้เทพยานาหรือผู้เทพยานาโมตามมหัศรีเทเลเคลวเจริพิวะเลติลูเนี่ยเดมาผู้เทพยานายานะพยานาเลติลูโอ้ยโอ้ยระเดลหัวเราป่าเราเรามีบ่มนาดูบล้อเรียบว่าชินอเตอร์ก็อะไรผู้เกียร์นี่ล้อเนาะเด็กผู้ลีตอนนี้เนี่ยบ้ามาตาร์มาดมีมีอะจะชมรีดบ้ามาหน้ามีไอ้ผู้โอ้จะเฮ่เราเลยชมรีจะกบุลอะไรทุ่งชาชอชาเย็นนี่ล้อเด็กตาดอนอกขอบูเดมนาจะกล้อวิลจะปล้อลีเด้ออุตอบ้าคอยเลยนอทอมีทอมาเด้อบ้ากลอบล้อเกิดเด้อทีเมื่อตลอดว่าบ้าเลยออร์ทีวอมนะวะเลยก็ล้อเลยบุตรขอดเด้อบุหัวก็ว่าทีเจนหล่อมือเด้อผู้ลีเนี่ยตามมาไม่รู้ว่าเด้อผู้กเตี้ยปานายาเตี้ยเด้อผู้เดี๋ยวตอนนี้ให้มาจีล้อตาล้อตัวลุยเนี่ยแกว่าตาล้อเลยชูมาไม่เนื้อสิญญาญาเนื้อสิญญาเวเล่ผู้ยราจะเฮโอเพกนี่เวตลาเบเดเดคีลามาตู้ดิเดถ้าโคดันเนี่ยผู้กเตี้ยปานายาเนาะเตรีผู้ตลอดเบเนชูมาลูญาคันเนปามาร์บุนอร์กะกะบาปามาร์กะกะเนปาจิปลอปามาคีกะปาจิปลอปามาซอกะกะเรปาจิปลอดูลุเนตกอควาพามอกลูแฮมาเนอีจะชมเนพุเตนาอเวเนตมิลาโอเพตมุลวาดมิวาโอมุตมออเวมาวราจิลอร์เบตบูลวาโคดันเนดาเวปยอตาลอบลอเรเวเตเตปานาตาเกตากลูเลเลปปวยลอเรเวปาตอนาเลจิลอร์เบลออึเดตากีเนบัมนาลอพูเดบเตเตนานี่มอนาเดนกวานี่ดูชมเนมาเวตมุลวาโคดันเนเวดีลอตาโคดันเนดาเวอาลาเลนจูบูจิเจนมอเดี๋ยวพูดมิจฉาบ้ามนั่นหรอบ้ามนั่นเลยนะเดี๋ยวตลอดลุ้นเนี่ยนะปะเฮลิญานี่นะไม่ปะที่เวลาปะนุ่มเมื่อชิมูว่าที่พันเนี่ยอามะไม่รู้เนี่ยนะมูนาคอนเนี่ยมาตลอดทุ่ยโพเฮก็เลยปะเด็กเปล่าไม่รู้เดี๋ยวมาตลอดโพซาเฮก็เลยจิลลอร์คุยควานิตาคู่แต่เนี่ยปะเฮโอมาดบุนอ่ะมูนาปะเฮมีดบุนนอร์กะกะวะเล่นเนี่ยนี่เนี่ยเฮเนี่ยตาคู่แต่เนี่ยพูดที่นั่นเนี่ยพูดกว่าจีน่าบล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 าหรอคู่แต่เนี่ยดูแล้วพูดบัดเตปยานาเจเจหรอเออพูอคุณได้เนี่ยตัดดูเนี่ยกับบ้ามาจะจ้าหรอมาจะจ้าหรือผู้ดูสิเนี่ยบ้านเนาะเวลาจะมีดมโยรันเมตโตว่าผู้เดาปาจะดูเนี่ยเขาเรื่องเนี่ยจ่ายเนาะคุณได้เนี่ยเนี่ยเรื่องผู้กวาดเรื่องเนี่ยเก็บไปเลยไปว่ากันหรออาดูอย่าเรื่องไปว่าเรื่องเดี๋ยวบ้าว่าผู้จะโอเวอร์เลยต้องขอบีกุยจะโอเวอร์เลยเนี่ยคันนี่เราเวลาจะหามาเมื่อตากีตาว่าเล่นเราเมื่อเนาะจะเล่นพี่เล่มามาเจอเราเล่นพี่โอลุพี่มาเจอพี่ตาว่าผู้ตาว่าถ้าพี่ตามาไม่รู้ว่าจะเล่นมาลุต้าอุต้าพอเลยจะตระเวลาผู้ตบลือโอ้เนี่ยจะเจอเรื่องเมื่อน่ะจะชมดูจะไม่ตัวละวัดดูเนี่ยดูกันเล่นแต่ไม่มีอะไรดูไม่หลับพี่เลยไปเลยอามาตาเกินเนี่ยว่าที่อุระตาเกินหรอกตาคนนี้เนี่ยผู้เตะเปียโนทว่าผู้เตะเปียโนลุยาป้าเฮมาวราอุดไก่ป้าเฮมาวราจีดเบเนี่ยปวารกันเนี่ยเกวราก็ตีตระดอร์กันเนาะก็ตีตระตามคนนี้เนาะวันนี้เอาไว้ซีก็ตีตั้งผีตามหมอเรื่อยซีอยู่ได้เลยก็ตีเลยเชิญต่อใครแต่ไม่ได้ว่ามาก็ตีเลยตีว่าเจ๊ก็จ่ายเจนี่ว่าเนาะเลยโอ้ยเราแต่หนีรอดเอาไว้เฮมิวได้เลยอาเดนี่หรอเฮมิวได้เลยอาเดบลอดินี่เด้อเอาไว้บ้านต้นนู้นได้เด้อเอาไว้ปานนี้มือเชี่ยวโมว่าหัวตีปานนี่หรอเป
แผนนี่ค่ะนี่เนาะปากเตะดาวัดปากเตะเลยอักลีเนาะเว้ป้าบ้าตายต่อเด้อปานนุ้ยมือบดกันเจป้าบ้าตายต่อเด้อชิมัวปานนุ้ยมือบดกันบลอดเลือกขี้เล่นละไม่ปานนุ้ยมือโม่ป้าเด้อป้าสาวไม่เอาเว้เมื่อหล่อที่พัสซัวไม่ทอพัสซัวให้หล่อให้ตายหล่อดอนี่ดอนาบลอดเลือกขี้เล่นตุ้ยเลือกเอาเว้มาเว้เปื่อนเนี่ยตุ้ยเลือกป้าชายเว้ได้จีหล่อเบี้ยนี่หล่อปั๊บพูนเตะระใครหล่อเสียวิจัยน่ะหล่อตาอุจิน่ะตามอคอร์เยราหรือตัดเยนเจอร์ตัววันนอร์บลบลวันอ่ะตามอหรือแต่ไม่เลยจะปาชีหรือไม่วันอ่ะแต่ไม่เลยจะตาลอยจะตาไม่วันอ่ะตามอคอร์หรือตัดสิ่งพันเดือดเอาหน้าก่อลอยจิตีเนี่ยเอาเวลาเจตระผู้ค้าชุดเตปียันเนี่ยตาเลือดตาวิตาหนาเนี่ยหน้าก่อก่อนเนี่ยโอ้หล่อตามอคอร์หรือมาซีวารือมาซีหรือเสวะมาเออปารือมาเออเสวะตามอหรือเดือดมาปลีมาผู้ร้านเนี่ยตอนนอรุเพเจตระพุคาชูมาลุยเนี่ยเทวราตาเลต้าวีตานาตาเอตาโซตาหลอราติพันเนี่ยอโลนาซีซิตาหลอบาซานี่เนาะตมีละมาเอมาโซนาเลจุดูข้อดูเลเซวาอะคุดานี่ดิโดตอนนอรุเอดอเฮเตระเลนาอูตอนนอเอดอเฮปาร์โกราเฮมาร์โกตามาเลนาอูเอดอปาร์โกเลนาอูตอนนอเอดอเตปยานาอัตตูบาเดอูบาซานี่เดเวนมีดิซีญาเลเวเดียกะอัตปาตาบาเดเปชมอเลตาหลอราลบาเดเปปลีเวราเจนิหลอพูดเลยเนี่ยเตียนเนี่ยอันนี้หรอพูดนักเกลี่ยข้อพลบ้าตูบ้าจีตาเดือดพันเนี่ยตาหัวอันนี้เนาะจะมีจะมีหรือพูดเตะปลอดนั่นเลยตาหลอดขาดหรือตาหลอดชูระมาเนาะจะมีมาเรนเฮเรนเฮปลอดตู้ปลอดสายเนาะพูดนักเกลี่ยจะมีหรือพูดเสียแต่น้องมีว่าแต่หมอพูดที่บ้านเนาะดับเบิลบอกหัวอันนี้เด็กพูดเฮเตอร์ก่อนเฮปัสติญาติหัวเลยนายหรอแกข้าใครเด็กมือทอผ้าทอลีเนาะพูดนักเกลี่ยเตะพยานาหรือตาเลพูดเสียแต่พันเนี่ยพูดเตะพยานาเลยลีอะหัวอันนี้เด็กเนี่ยนักเกลี่ยเนี่ยเฮมาเรมาเลยตาปลอดตู้ปลอดสายเนาะเออเพื่อตาบลูดมาล้อเนาะแต่มีแต่มีอะไรเนี่ยเดี๋ยวเพื่อต่อเลยเพื่อเนี่ยจัวยเดนโอ้ได้เลยเนี่ยจีบล็อกแต่บีคีบีเซอร์บีเอาวันยันดิอาคุณได้เนี่ยกว่ากว่าหมอบ้ามันอยู่คู่ว่าเทวดาเลต้าล็อกชูเลยเนี่ยเดือดคุยคุยเนี่ยเดือดโอโบเนาะแต่เพื่อว่าโอโบได้ฮัลโหลตาว่าก็ได้ไปเลยเลยหรอเพื่อเนาะว่าจะไม่คลื่นไม่ได้จะเกลี่ยหาเลยโอ้ยาเลยคือเราได้พูดตาบวารกันเนี่ยจีเราเราได้กี่เราได้อะไรจ้าเดนนี่เนาะพวกเพนิคารีนี่ชาวคนนี้ชมว่าทีละลีน่ะพวกผู้รู้กันเฮตีได้หรือไม่อะไรไม่อะไรอย่างนั้นพวกเลยนายไม่หรืออย่างนี้จะมาตาหรือจิตตาหรือว่าเด้อหน้าเวชมว่าเลี้ยสัตว์เดินบลอดตั้มานามีอะไรชีนอลบลอดเลยเลี้ยจีลอบุลอบได้ทุ่งชาช่อชาเนี่ยหน้าชอร์ปันเนี่ยก่อนยาปีปีปอปอกันลันหน้าบุลอบแล้วก็ปูรอดแต่ปลาเราอะไม่ปลาบ้าเลยบ้าอยู่แล้วตากเลี้ยเวบุทุกข้อเทเลยเอาไว้จิกโตแล้วบุคิดทุ่ยเดียปะทอทุ่ยเดียข้อเทตาหูใจเนี่ยพวกเวเลี้ยคู่ในเวลาเบลมอนอ่ะเบลโพจิจิโอ้กลับมาหน่อยแล้วปัดดูว่าชอเนี่ยชอวิ่งมาเมื่อเบลดูเนี่ยแล้วคุณเราได้ให้บุลเราในเวลาชอชาเนี่ยเนาะบุลเราเวลาวิ่งบอลดูเนี่ยได้หาเกจิเนาะเลยเดี๋ยวเดี๋ยวชอโมทีได้เฮ้เนาะเดี๋ยวพูดตาป้าให้เตะเราโมกอร์คันเนี่ยว่ามาราเพเนี่ยปุ๋ยเราติดนิบล้อเนี่ยเนาะเลยขี้ติดนิบล้อปกติแล้วตาติดนิบล้อเนี่ยก็บ้าอุดาเดือดเลยเส้นละเบลเลยตาวูขาเดือดคริสต์มาสขาจีเจนี่ยี่เนาะเดือดคริสต์มาสขาเนี่ยตาวูดูมาเนาะเจ้าตัวเนี่ยว้าเพเนี่ยขาเนี่ยเนาะเวมีเหรอเธอเลยอันเดอร์เลยแต่ว่าวันนี้เราได้บูรอมีบูรอที่พอที่เราได้ป่าเราได้เลยคือเราได้เฮ่ท่าเราได้ก็เจอคนนี้ก็เจอคนเลยเลือดจีบเราเนี่ยเลือดจีบเนี่ยเฮ่เราเลยอาจีบเราได้เฮ่คุยอย่างกี้สวีอ่ะเนาะเลือดจีบเราเนี่ยแต่ป่าตาหน้ามีอ่ะเวเฮ่ที่เราเลยอาจีบเราก็ต่อโอ้ได้บุกเข็กลอดบินเนี่ยกับป่าเราดินี่เนาะว่าเวที่เราเลือดตาปมมือกันนะเออพูดว่าที่ว่าตาปอมือเนี่ยสอดเช็คว่าอากูระว่านะตาปอมือรู้เรื่องมันนะเออนอกจากตาเวเฮรันเนี่ยมือปอว่าเราปีเลี่ยนเดี๋ยวเวลาตาหูเราจะพูดไปสอนลอยอะไรเราจะตากระสุนลอยอะไรเราจะว่ากว่าเวขวัญจะบ้ามันนะภาษาเดียวสิเนี่ยเวตาเมื่อเรื่องตาพากินเนี่ยนะตาเมื่อคนนี้เนาะเวเล็บลู่เวเล็บเจ้าเรื่องขี้ก็ย่อเราเนี่ยตาเนื้อมือบ้าเดี๋ยวเลยเวลาก็คีพอนะเออพอใครเนื้อมือบ้าได้เรื่องอะไรเนี่ยชั่วโมงได้ตาปอมือได้แบบรู้ว่าเด้อแผ่นในคันนี้เด็กป้าเอาไว้เล่เอาไว้เล่ดกูถ้าผมเมื่อนี้เล่ดเยอะดักกูเอาไว้เล่ดกูถ้าเมื่อนี้เล่ดเยอะดักกูเว่ยกี่ตีเลือดเด็กปาลินอ่ะถ้าเมื่อนี้ตัวปุ๊บว่าสินะฮะคุณได้ด่าเว่ยเล่ดลูปจูดอ่ะว้าวตีเลือดเด็กลอยด้วยเว่ยปาลาวะกูจะดูนว่าเว่ยเล่ดลูปจูดอ่ะก็ย่อก็ย่อนะเล่ดลูปจูเว่ยก็ย่อเด็กชั่วโมงเด็กมารกาผมมือปวดกันเลยเมื่อคุณเด็กมาแล้วว่ามือว่าข้อสุดโอ้ยเจริญหากาล่ะแต่เปลี่ยนน้อยเจ็บบ้างนั่นแหละปวดเตี้ยแต่เราลุยแต่เราชูมาเด้อจะชูมือไม่เมื่อยปะปมือเลยอมนอรือแต่หายใจวะก็บ้าเมื่อยปะปมือเลยเมื่อยเปลือยไม่รอดแต่ปีจะจบอ่ะเว้ยหายรอดเมื่อยเว้ยจีเราเดือดรอดเมื่อยโม่ป้าที่ขึ้นว่ารอดเว้ยหายมือเลยมือกี่มือเนี่ยดีไปยาเด้อถ้าคนไหนจะมีมือรู้จักบ้านเลยพ่อเนี่ยถ้าบ้าจ่าเว้ยโอ้แต่เราตักเลยแต่บ้านเลยสวยเลยอมัวป้าหรอไม่บ้าผู้เลยเปลือยเจเนอร์
ta khu dan da wa pa la gu bla wa le lu bo chu ra ni no le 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 lo ra ta mu ne ki tho ti lu wa da to po ga tor ka pa bla ra ta u tu ra ni a ta u tu lo ra wa le buro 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 ra ta po mu ra ne bla ra wa kwa wa ta po mu ra ne me san hey na ne mer ga lo me no u bla no to wo u bla kwa ta po mu ra ne de te wa ta na mi a ta po mu ra ne gu ko le lo bla da nya cha wa ne chu mo ra me ta po mu ra te ya de si wa wa me lo ra pa ko ni mi ja lo de mu ata ge ku de no to wo blo ata ge ku pa we cha le lo ta mu ane ge ku le le je ne no mi o ti wi li ha ta mu ane klek la ro ku do klek la ro ku ti ti ge ku ti ti klek la ro ku ti ge ku ti we cha we le lo na de no mu ne pa wa ko mi ja lo ata ge ku pa we cha de mi myo le je ne ki mi myo le ata ge ku lo le cha ra de ni shin ho ho le pe ne kha ni no ata ne chu lo ta lu do ku to le ini kan da wa kwa ura le ta lu do ko ne da ura me u ko po pili pili na le ta lu do ko du lo ne a khu da ni da o ne o de lo ne ne pe ne ka le ta mu ne klek la lo ku ro pe a na ha je de ga pi we le ta lo lue wa te ura ta lo chu man de ti nya ya pe ne kan da we klek la lo ku ro kle ta mu ra ne po ablo de we te do ni ta mu ne te cho no plo asi ta mu ne klek la lo ko ti klek la lo ko gi wo ti te po te klek la ku klek la ki bi ne bu ko da na ri yo chimi tele tenari de klek la ku le ta ku da che tele a klimo no pe ni kai da te chu blo da ta mu ane kwa ho a me ta mu ane ni ro hi hi blo da ta mu ane chei ni ura be po kla ni no i hi da ta mu ra me de bi ya wa da ya ke bia le po mu po me ha je de ga ru pe we le ta ku da ni de da pa te ti mu so ni no pha nya cha ho ne ho da we ke we da pa le a sa gi ga ku da ni da chu mu re ta po mu ra me ba ba pu le a ku no ta mara wa a sa mara da ba wo wa kha ra we ha da mu ha da blo je de ta ge ko go ya ku da ne we ka lu pho ne we ro de ke ki so we ra le to wo ya ra me ba ba pu le wa di wa pu ra pa he ko gi ra we na ye ta po mu ana ne pe ke te le a sa ni ni no ta me a we bo da le ne a we nya cha go mi a pa da le ne nya cha go mi a ka ba pe de re ko de ye ko na me bo bo che u je lo ta khu da ne we ti u ra le ta po mu ana che ni le po blo da we lu ra je lo na we lu ya we de mu ha chi ye ne ge de u ko ko i je ke ki sa na le wo ki sa na le no mo na pa o wa pe ne ga ni no we lu khu le lo ta po mu ana de chi le lo we chi ba de ti ne we kwa e pla bo lo ba ti ne wa ta pla lo yi ma na khu da ne we lu khu lu khu ta mu ane che chi lu khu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  lu khu lu khu lu khu blo da le tu ra le kwar kwa pu blo da ta po mu ane lo ma chu ne le kwar kwa ne de ta de da wa ra klo de ki de wo kwar kwa ne no le nya ne pa le de ya plo ma wa le de ya la de ma ma wa le bu wa le klo ya tu ma wa le bu wa ta khu da ne ta lo ra pi ma mo ta lo ne ta mo me le nya cha go re ti nya ba no wa le tu phi ne blo di ne de pu wa ha khu wa ra ta bo mu ne de ba le de ha khu blo de ta wa he chi ya ne ba ke ta ne wa plo pha i ya ne he lu khu ta bo mu ra ne a khu ne ha khu ba lo ra ha khu ar ba la we le ta mu le cho klo ni lue ta lu ba ri ne la we le ti wa le ta plo bo du kwe na hu ta me ta plo pha do ba no we ti wa la pa so khu bi ho ra we wa so khu ka o ma de pu pu wa khu lo ta me lo wa ma lo o ku ba na wa khu lo ra la khu pha la ra wa ma cho po ra we de pu je ne de ta lo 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 wa so khu ho mu me ta lo ya li ya de ta ri we ta khu da ni da we pa ma ji ja le na chu mu we ha lu kwa ra ti si o de ti ta no mi lo le chu mu ta di pi pi ba ki lo ki lo ta di ba ro ta lo ya li ta khu da ni da we ha ki ho le lo ki de ha ki blo ri de na hu ro ra de ta ho so ra kha na we pi wa so khu de lo ne we we chu mu na di ho so kha le we ri ta lo ya to lo ta lo ya na gi ri cha ka ba ki de ka ba ki lo ta khu da ni da we ka ha ki na we thwe ro do ko ta kha ki kha lo de ta ho so du ro do ta ho so du ro blo di ni de me ba bu ta po mu phe mu ga ne ho a me bu ta mu me ne ga re ji me pa to je ga re pe wa a che ka ba ki kwa da lo na ta khu da ni da we ki khao ga lo ki ro he ki khao lo ki re le ka na wa le ta ho so ne ta ho so ne u lo ra we le lu pa cho ra ke yo lo ra we ti do ra ta mu ga lo na ba sa ne le we ti we pe ta ho so ga ne ta me ta ga kho pe mu he lu khu we ga ne wa no pe mu we he lu khu we ga ne wa ne a ta ba ra le a so che ka wa ku da wa me we ti we ka ga ir ga ne no a ta ka che ga le a su ku ra le a su ro pe ni kha ni da ta mo we le ro ru chu mu ru ko ba mi ta mu la ke kho le ku ka lo re he che ti u so ga le je me nya le so ro mi wa de ta khu da ni da pwa we le ti yo le ta mu ka pa la we chi no he chi no lo re pwa we ta kwa we me wa no ta kwa we me ba lo re we te pwa na ba lu khu ba so tu na de ba ne ke kho le ku ka wi do li mo na le ko
leni de wada tinya ba te mita ga kho ba ni ta mo we chin no te we daga ni ne na ga ya je lu khu bo so tu na na pla pla lo ma pla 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 lo ma de ne ke che ko mara len te pye ya je ke ki so na le to wo bu mo ta wa mu ani de ta chu lo ta bo mu pye a so chi a su su ne kwa kho ra le o h min tinya ya ya ne he te ya le ya ne ta mu ani te chho ra lo li h pe mu ta mu ani je te ra lo de te te ya le ga wo te chhe je lo a we kwa wa ra me sa ri no ba do ra ta ga kho lo ba do ra ra ga kho lo ri de ala ne ba che dio so da re na wa pe mu ne na lo ne ke khole ku ka in kwa mon me ta de bi kho ro to lo cho me le ta pa mu le mu ga ni da ne che li la da ne he che dio so da ba da ta mi ba ne ba he te ya ji ne ge ya ji ke ta no mi ba ye he ra ile che mo ra ji de mu pu lo ne de mu da mo pu lo ja le mi ja ne ke khole ne che ga mi ga mu ga ne jaga ke khole ji che ga wo le ne ba he te ya ji no ওরা মামি লোয়ে নে ছে দিও সদা বা ডাড় দালো পেয়ালে বিড়িও বু নে ছে দা ব্লড নে ড চাই আজে নে রিমি হইলে আর মি বা ন ওয়া চকুরা লে দিও হ চকুরা লে ন ও হ দন কুরা লে জগো নে মিলে ইয়া তে বাম না দুইলে দন কোয়ে না হা দগা ইয়ে না হা দগা জে নে মে তো বা পপ কোয়াল ও আসাকি দনি ইয়া রে মির কে বা পগি পাওয়া দে দ ইয়া মানে নে মাজি জালে না তো মু কা হা গো না হুয়া হে যে হে ভি মা মালো যে টো ওয়া যে নব লোবা লু যে টো লো নার গাই যে কোন সো যে কো দা খি জালে চ প্ললি আলা ন কো দে সানে বা ডাল আলি ইয়ামানে ন যে বা ফে বা মামা চে মার কি ওয়া যে বা টো টা ফেটা মলা বা হে লু খুব সো থুনানে আলা লা তা বমু আনে তে মি আর মি আ নারে ন বা কমালি ই ই ন কো চে মে মে থি রিও না ওয়ে কো ওয়ে থি থি না না চা ও কো ব্লড দে যে কো থি থি এ না লে ইয়ার মে বাই তে না ই যে নে পে না ই নে থি আই লে বাই ও রে যে খের বি ন মায়ামে লো ন মে ক কালে ন মাতর পাইরে চ ক্লোন আলে খের বি লো ন ফেন খানে নি চা গো কো রা খের বি নে রি বাড়ো মা লে উ সর বো চর ক লে আটা কা ফ্লাও চু টুলো না ফেন খাই রে পু আম জে ইয়ারে চ পাজ তালে গি দে ফ্লো খো দানে কাম মালে জ গলি মু ন মে সি নি আলে কো কেরো দা জি ইয়া চে দ মা খু বলে চ কে লু পো চো না দি বলে নি চ কু পো সো থু তালে ন গরি ফেন খাই রে ও তে ওরা জেনে ব্লো রে তা মু আনে তে উই তা গরি মে কোনো দ মারা হল তা মু আনে কর কি তা মু আনে কে ওরা নে তা মু আনে কি ব্লো রে আ ওরি ছম ওরা নে ন মে মে ইয়া রে মে দ মে বা হওয়া রে ও ছম ওরা রে গানে আর পি আ পি আ তা কোয়াল সা কোয়া দা দারিয়ে ন ও কোয়াল ওরা আছে কার উম তার বি জি ছে কা কোয়াল ওরা লে আঠে কুরে অ তার বি জি ঠে কুয়ে কোয়াল ওরা লে আ কপি র তার বি জি কপি এ দ ইয়ারিটা কাপমা নামি ম আমি জে কাপা মেটা বমু আনে কাম মাল ফেনে খানে ওয়ে কোয়রা নে টা বমু আনে কি ফ্লো ফাই জিলি না ফেনে খারি ওয়ে চমু এরা উম মার বাবা না চমু দাগ মা চলে গির কে লে তে গিবা লড় মার বাবা আছে কা কিলে জে দেলো না ওয়ে খা অল কি কা কির ওয়ে উরা তো তা দলো ইনে ফেলে টলে মা ওয়ে দিন হবে লবা ফেনে খাই না ওয়ে হা কোয়রা ইয়া কো ইয়া কো দে চ বাকি ক্লে বলো ফেনে ওয়ে চমু এরা লে ওয়ে হে ক্লিয়ার পান লা ওয়ে ব্রি অল কি ওয়া লা ওরা লে পাউরা কি উরা ইনো কে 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 তা সে ভুবলালে পকলা লা ওয়ে কিলে ইয়ালো রে বা টুনু উরা লে ক্লিয়ার বলো না বা টুনু উরা লে ক্লিয়ার বলো রে ওয়ে তেউরা উম দ ক্লে কি বয়ে জি জালো হ ক্লিয়ার বয়ে জি জালো জে হে মু জি টি ক্লে নো বোর মি বা লে লে চি চি আ বা লে চি থয়া দি আর বা লে না ফেন খানে ওয়ে চুমু হু সি এ মু গে ওয়ে টু প্লে উরা লে টু প্লে টি লে আ চিনিয়া তাও লা ওয়ে পাই লা উরা লে চিনিয়া ফাও লা ক উরা লে টু প্লে টি এ ফ্লো আর কে ইন মডা ওয়ে লুয়ে উরা লে তার কি নি ন ওয়া ওয়া লুয়ে টি ডলে চুনিয়া টটব লডি নে ন ফেনি খানে ওয়ে টি ডলে ক্লেনে খুয়ে দাস দ বোর উম ক্লের খা খুয়ে দাস দ বোনে রে জালে খলে জে বালে ফেলে বোলে না তাই দু চুমুরু টলো ছবা জে মি কিলে লখিরে বা কিরা ভাই মি গলে টিবলে দিনিয়া মি লেলে মেনিয়ার পাইরু চুমুরু ক্লেমি ওরু টো ওয়াক বা ওয়ে টো ওমেরু ওবা ক্লের ওবা তা খুদানা ওয়ে ক্লেস দ বোনে ওয়া ওয়া লওরা টট খসার বোর লুয়ে ওরাই ন ওয়া ওয়ে লুয়ে টা নিলে লুয়ে ওরা ডট নিক্লো নি ন টুলু আগে চা তালো আসে টুবেলে ওরা ওরা দিন আজি বা ন ন চা গনে ওয়া ওয়ে লুয়ে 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 ফাইচি ব্লডি নি লে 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 ফাইচি টুলু মু হালো নি ন টুলু মু হালো বেলা ফেনি খানি ন মু কো ওরা চুলো বিয়ালি ন বা মু কো চুলো ব্লডি নি ন ওয়া চুমু এরে উম তাই রে জে বা লে বলে মু কো বে চু মু হাই হা কিরে এটা বা ওয়ান অফ মি ক্লিয়ার বুক লে থসে লি তা খুদাই না ওরে মাতা না মিয়া ওরে পড়ো ক্লিয়ার বনে লে লুয়ে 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 লুয়ে
ดูเลสิผ่านโดนเพื่อรอเวกว่าเราอุกจ่าฮิตเพื่อตาปริซามือไม่ป่าวเรื่องไงอ่ะไม่อุ้มไม่เกลือปากยอกบ่าวถ้าคู่ใดดาวเวลเวฮิเพื่อนไม่ย้ายเนาะเวกอบสู้ได้กันเนี่ยเวสิกจ้าเวสิกจ้าปาร์กอช่วยเราเนาะกันเนี่ยเวสิกจ้าปาร์กอช่วยเนาะกันนะเวกอร์กอกอกว่าจูโรราเลยเดือบุรกอกเนี่ยโอ้แต่เชี่ยวเลยแต่โอ้เลือกข้อที่ขี้ขายเนาะตาเขวตีข้อเกรแล้วเวกอเราได้เฮ้ที่เวลาเล็บปะพื้นดึกขี้เหงาแดดตาเชื่อเราดีไปก็กินดีหรอเนื้อนึกขี้ไอ้แกฮิกเจ้าฮิกเจ้าไม่ว่าเวลาไปแกว่าขอฮิลเพลย์อยากเจ้าเด้อเนี่ยพี่มามนาดูหรอตาพื้นดึกขี้ไอ้เนี่ยเจ้าเนี่ยพี่มามนาดูหรอเฮ้ยเล่ย์จะหากันมากเลยเนาะตาตุนี้หากันมากเลยโดนตุนี้เกิดดูเลยก็จ้าเดนอ่ะเด็ดที่ๆเลยว่าตาคนนั้นเนี่ยที่เลยมือแกปีเลี้ยปีเลี้ยจะเฮลซึ่งเดินนี่หรอมิวรอดแต่มีมิวรอดเนี่ยเฮ้ยบ้าเล็บเดือดเลยเด้อโอ้บิดเบี้ยยะตาผู้โอเคเนี่ยเตอรอดเอาไว้จ่ายเราตาผู้โอเคเนี่ยเดินซื้อขี้อันนอกผู้ดูแต่ไม่ซื้อว่าก็ซื้อมีเจ้าหรอตัวลบเป็นมีบ้านเล่นมีว่าเนี่ยมีเจ้าหรออืมอย่างนี้เนาะจะมิวได้หรือยาชาโกตาคู่ใจเดี๋ยวจะเฮ้ยท้อเวลาพี่ตัวเวิร์ดเพลย์นี่เนาะจะเฮ้ยพี่เฮ้ยมาเนี่ยจะได้สิ่งยาปานอ๋อก็ว่าตาคู่ใจเดี๋ยวตาตื่นยังไงนี่จะที่เวลาตาปอมุ่งการจะเฮ้ยลูพี่อาคินเนตูเวลาเล่นจะเคลกมาเจ้าหรอไม่เล่นดูขี้ไอ้หม่ามเจ้าว่าก็ซื้อมีเจ้าหรออืมไม่อย่างนี้เนาะปากก็ได้ยังมีเลยคลีเชอร์เถอะอีเล่นเนี่ยเกี่ยวราจะเดี๋ยวมีเลยคลีชินเนาะคู่ใจเนี่ยว่าขี้ไอ้โอ้ดขี้หม่าโอ้ดขี้กว่าเราตาพี่อันมันนี่หรอตาคู่ใจเนี่ยไปยืนเนี่ยมีเลยคลีเชอร์เถอะกันเลยคลีชินเนาะกันไปเกี่ยวราฮิปฮาร์ดโอ้เพลย์ป้าโอ้ขอเวลาฮิปฮาร์ดโอ้เพลย์หม่าตาคู่ใจเนี่ยเนี่ยตีรึเหรอโอ้บุ๋ยโอ้สายานะตาโจ้เราเดินมาได้เลยฮิโก้เนี่ยตากลุ้นสโลร์ค่ะเฮ้ยคลีเชอร์เถอะเด็กคลีชินอ่ะตุ๊ดเตะละมันก็เลยฮักกี้คอนโอลเดวุลีดูเพนี่ใครนะแกลูกบ้านเนี่ยเวลาฮิจักคอนอะไรเฮว่าล่ะตาคู่ใจเดาเวลีว่าล่ะเวลาฮิเพื่อนเนี่ยปุ่นเนาะเลี้ยวว่าล่ะตีเลยฮิเพื่อนเนี่ยปุ่นนี่เนาะเวฮักว่าไรยากคอฮิเพื่อนเนี่ยดูพลางริมานากับพอลีลูโอมาเดบลิงโอ้กลาฟอเจ็บเวลีเลต้าโฟตาลีโอเลอาปุ่นที่ปานเนี่ยปุ่นอาคุณได้เดาว่าหากว่าอยากขอบลอดินี่เนาะเลติวได้เลยตับมือบัวกอราสอร์กันเนอบลอดได้ตั้งมือบัวรันเนตโอเคผู้ดูขวาเนี่ยในเกลนกีฟล้อมือเนาะยี่ได้จะหาจะฮีจะขอตัวอู้วะเพื่อนเนี่ยจะหาบลอดจะเกลล้อมมาจะหาปลอกเกลบลอดจะเฮติวได้เลยนี่หรออืมมีบาดเจ็บตัวเด็กใครเดามือหายเดาอู้บุ๋ยโอ้สายเนาะมือวารมาเดนไม่เล่นเดนเล่นไม่กีเรกียาเนาะอ๋อเออตาคุณได้เด้อเอาไว้เลยว่าเราได้เดี๋ยววันนี้เนาะเราตามเมื่อบัวร้านนี่เถอะแกพอดูขวาอีตัดเพลย์เนี่ยมีนาเป้หม้อเนาะแกเนาะลุยที่ลุยโน้บลอดให้เกี่ยวฮาร์ล็อกคอร์ตเอาเดี๋ยวมือกระเทบนาเล่ย์หม้อเนาะว่าเป็นในขานี้เนาะยาเช่าเนี่ยลุยที่ลุยโน้บลอดกูรักการเอาได้ตะกุตะกาเฟ่ว่าป่าเราเนี่ยป้าบลอดเว้ยชิโน่เอาได้มีเอาทีเดียวมือกระเทบป้าเนี่ยมือบลอดคลีเชอร์คลีชิโน่เนี่ยเนาะปวนนะพอดูขวาเออว่าเป็นโอตันโลลุยเชื่อมาปารมุ่ยให้หาดูตัวบล้อหรออาคุณได้เดินในด้านเหตุดูใครเดินมือตักคุยด้วยมาหรออืมอย่างนี้จะตักคุยแล้วนะแต่มีเรื่องเยอะด้วยว่าเรื่องใบหาปลอกเล็ดอ้อว่ามีอ้อว่าทีเดียวถ้าคุณได้เดินใครเดินอ้อว่าเลยในเวลามือพิดอ้อยใหญ่เดินจะตักคุยด้วยมาแล้วเนาะคุณได้สิบพูนอ่ะผ่านด้วยหรอมืออืมแต่บ้านน้ำมีอ่ะพูดด้วยค่ะแกโอ้ขอโจ้เนาะมือแกกี่ฮีอาร์ตาอ้อที่เพนนี่คันนี้เนาะว่ากี่ฮีตาอ้อคันนี้เนาะว่าญาชาวอรูอ้อมิเลโลนาอ้อเลือดล็อกคอบิเบลีเบื่อบุกกะลีตาคุณเนี่ยตาโจวโลดเมื่อไรกันเนี่ยกี่ฮีเนาะตาอ้อโลดเมื่อไรเนี่ยแฮชโลดเมื่อไรเนี่ยแฮชโลดวิลลอดินเดาว่าเวอ้อวันนี้เนาะเพื่อกาปลี่อ้อโลดอ้อโลดทีโลดเพื่อกาโลดเดาว่าแต่เซลโลดเดาตาปอมือเฮร์กาโลเนาะปอมือเลขาเขยเฮร์กาโลปอปอมือเลขาเขยเฮร์กาโลเดตามือว่าเบียชินอ้อมิเลญาชาวกันเนี่ยตาอ้อปอมือเนาะน่ากี่ตุลิเมอเนาะแผ่นนี้ใครเนี่ยเช่าวัดที่อยู่ได้บ่าวราตาปอมือตระกอลือเอาไว้เลี้ยที่อยู่ได้เพื่อป้าซอกคู่ข้อเทียห่อระกันนี่ล้อเนาะเพื่อเวที่เวบล็อกโอ้เบี้ยนี่เนาะเวกว่าเวที่นี่เนาะเมตาคลิกดูล้อเราเวมีบ้านนี่ล้อเนาะว่าเวมีบ้านนี่เวนอแต่สิเลมาแต่นอมาคุณได้เนี่ยลือเอาเวนอแต่บล็อกตาปอมือเพื่อที่เวลือป้าซอกคู่ข้อเทียนี่เฮตุลือข้อเทียเฮโอ้ลือข้อเทียมันเนาะเดี๋ยวเราเวมีนอรับยาห่อเนี่ยตาปอมือเนี่ยเปิดเราลือข้อเทียเจนี่ถ้าคุณได้หน้าเว็บมีก็เท่าเราเว็บกว่าเดียวเว็บที่ถ้าเพื่อนเว็บผู้กันเนี่ยน่ารู้ลิมเออยาวเลยบ้านมึงคุณเล่นเนาะจะชมว่าในตอนจะตีนี่เลยมือตีนี่เนี่ยแค่ทีวีจะเดือดหมดถ้าผมเมื่อเนี่ยเตาหมดเนาะมือตีนี่เนี่ยแค่ทีวีจะเดือดเนี่ยจะตีนี่เลยถ้าคุณได้เนี่ยว่าเดี๋ยวจะมือลาตัวเนี่ยน้อยจัดเนี่ยแค่ทีไรโชว์น่าจัดเนี่ยแค่ในขั้นเดินยาช้าหัวแต่นั่นนี่มันเรื่องอะไร
มีบ้านเต้นอ่ะตอนนี้ยายนี่จะแก้วด้านนอกที่ยอบอหรอจะมีวด้านนอกที่ยอบอเพิ่มมือกันนี่แก้วด้านจะโมเล่มือเขียนนี่เนาะแก้วด้านคลีเชอร์คลีชีเนาะแก้วด้านป้าอู้ขอว่าฮิตเพลย์อ่ะก็จ้ามอเนาะมีเลยยมโมเนาะแก้วด้านฮิตเพลย์อ่ะคู่ละก็เด้อหรอมีเลยยาวดีนี่เนาะจะให้อู้ขอว่าจะเดิมมือจะโมหรือยาดกันมอเนาะแก้วด้านจะโมก็ใครด้วยกันเนี่ยเอาไว้กว่าพูดยาหรอจะโมหรือยาดกันเนี่ยสีลีเดี๋ยวจะเดิมมือเนี่ยสีลีสีเขียนเนี่ยสีคือตัวผู้ก็หรอเอ็นี่ขานี่มาเด้อป้าเฮ็ดตัวฮาเลตักเลยด้วยเนาะนอเดียวบ่อเนี่ยเด้อเฮ็ดตัวฮาเลตักเลยเปล่าชิโนเตอร์ก็เลยติดข้อที่นี่เอ็นี่ขานี่เนาะนอเดียวบ่อก่อรอบบ่อเอาไว้เลวนะนี่เอาไว้เลวติเลยติดข้อที่ว่าเนาะเดียวบ่อเนี่ยชิโนเตอร์ก็รอบเอาบ่อเด้อป้าญาชาวคนเนี่ยเด้อเนี่ยเปียสายานึกริมอมินตัยจิจะละคอเลจนะเปอลอจะที่ว่ามาชาร์กานี่เนาะจะชมดาเลยนาหอเนี่ยที่ว่ากันเนี่ยเต้นชุ่มตาลีอาบัดโดยอาผาดโดยเนี่ยเดี๋ยวบัดโดยเรียนนี่บัดโดยเนี่ยคือเขาจ่อสารเลือกคู่ตุลขีเนี่ยอาคู่ตานี่เด้อตาลกันเนี่ยไม่กับบ้านเดมือที่เนี่ยวะมีบ้านเต้นอัตโต้บ้าวราจะเดมือเนาะมีตีเพลาตีลาเป็นเนาะจะเลวราเลยจะมูราจะเดมือตัวคู่จะเลปาลอพอวมนาพูถ้าคู่ตานี่เนี่ยที่อันนี้กับบ้านไม่จะเดมือเนาะเดินเดมือเด้อจะที่เสือเลยน้ำมันอัตโต้ที่เราจะเต็มบ้านนี่จะเดมือเนี่ยจะที่บ้านเนาะบลัวอคูดันเนี่ยบ้ามนูโคแล้วว่าแต่ให้ดูที่ดาแล้วจะโอ้อะไรดูที่ดาแล้วน้องโอ้เลยจะเจนี่หรอจะตัดมือจีบะเออดามิเจนเตปจ่าสายันเนี่ยดูดอปูเอรีดเจมอนอ่ะมุดตัดติญญาจีดะสารพินิบลานี่เนาะนอติโอบอนเนี่ยสารเตปจ่าเนี่ยเวลาอโมเดอเวลาอดีมือเอรีนี่หรอเนาะตาเลยยาจะโมเดจะป้าเดจะดีมือเต็มนั่นเลยยาคันเนี่ยไปฮิปโคโบเนี่ยโอ้ดาสู้พิษานยอมือริมาเนาะปะจะโมเดจะป้าเนี่ยเกวราป้าตาอุรกันเนี่ยหรอมือพี่ไอชิโนอ้อมเมลนะพี่มือกันเนี่ยเกวรามือเลยไอแฮมาตามาเลยจะโมจะป้าอุหรอแผ่นี่คันเนี่ยตาตานั่นเนี่ยยาวเลยจะป้าเลยจะเลมิวได้เลยจะโมจะป้าตาเดจะโมจะป้าเนี่ยไอเวอเกดดูตลอดเนี่ยเนาะเดี๋ยวเวอสุยมิวเดี๋ยวปื้อเวอที่จะพันเนี่ยโอ้อามาหรอคู่ตอนนี้เนาะจะมูจะป้าสวยมิวติพันเอาดูดูเกี่ยวกับป้าพ่อพูดเราเนาะตอนล้อเนี่ยแห่ขี้จีเลยจะมูจะป้าขี้บล็อบล็อบเลยแห่ขี้เนาะแห่ขี้ว่าได้อาบล็อบล็อบเลยจะมูจะป้าเนี่ยเตะช้าบ้าเหรอดูนี่ล้อเนาะจะมูจะป้าเนี่ยเตะช้าดูเลยเดี๋ยวอีเนี่ยตื้อแห่ขี้ดอยู่เลยว่าได้นาเกย์ปากบ้าป้าเลยพี่พูดขอบอกว่าจีถ้าคู่ตอนเดี๋ยวจะมูจะป้าเตะเนี่ยป้าเราป้าดูช้าเลยดูดูแล้วว่าสาเหตุท้อว่าได้จะมูเลยจะป้าเราเลยขี้เนี่ยแต่เฮวันเนาะจะบล็อบล็อบเลยวันนี้ล้อเนาะแผ่นี่ขานี่ลือมือโอเวตันนาบลอนี่เนาะยาวหรือบาเลจะเลมีวระเดมืออาพี่ไอ้เฮเกนี่จะมูดจะป้าเปลือกันนี่หรอตาตันนานี่เนาะตำลาดป้านี่แฮท่อวระเลือเปิดเดือบนี่หรอตำลาดป้านี่แฮท่อเนาะเดือข้อที่ขาดจะติญญาเลยแกมรกามรกาวะตำหัวเดแฮท่อวระพี่เดือเนาะเดจะมูดจะป้าเดจะดิมือเดมีวระเดปูมิมิลียาวจะเฮมีวระเลมือกันนี่เนาะแผ่นี่ขานี่เดือตำลาดป้านี่แฮท่อบลอเดจ่ายเอาไว้ได้ซื้อเลปาตาทุตาตอบเลยซื้อเลปาตาทุตาตอบเลยมันล้อเดือป้าแผ่นี่ขานี่เดือว่าจะมูดจะปาดูเตะปีอวานี่เนาะจะมูดจะปาเตะปีอวานเราเอาไว้มาซีวระชั่วเลยจะมูดเนี่ยมาซีวระจะมูบลอดีนี่เนาะจะเดมือเราห่อสาวระเราดูเดาเว็บที่มาซีคือจะเดมือมาซีคือจะปามาซีวระจะมูดจะปาจะเดมือเสือกันเลยเนาะเนาะเพนี่ขันเนี่ยอะไรจะปลีกอะไรลูจะห่อกบสู้เลยลูบาซานี่อาจจะสบายเนาะป้ามันคือสบายเนี่ยเมื่อไรกันเนี่ยปีกอาจจะกบุนี่ล้อเนาะเพนี่ขันเนี่ยตำลาร์ป้าเนี่ยมาซีวระจะมูดจะปาเต็มนาวิลจะปลอบลอดีเดาชั่วโมงได้เลยปาร์โอนบลอดเอาไว้ที่ออลอวะระอเมนี่ตาบุบเมเอาไว้ที่ออลอวะระอเมบลอดินเนี่ยเพนิคันนี่มืออะไรกันเนี่ยที่วะระอเมตาโกอะไรหล่อทำนารปานี่ทำนารปานั่นเนี่ยบ้าวะระเลยอโมเดอปานี่เอาไว้สุยมิวสิทพันในล้อมเฮ้เนาะตาคู่แต่เดี๋ยวไว้ที่ตาซอสเซวาโอวะระเฮ้เนาะที่เลือดทำนารปานี่หาคือวะระตาถูตาต่อบ้าวะระเพื่ออาจารย์จ่าล้อเดอช่วงเมื่อเรื่องอุบเปล่าล้อเดอกี่วะระเหลือจอบล้อเนาะกี่วะระเหลือจอบล้อบลอดินี่เนาะเยรอดิเลือดทำลากี่บล้อเดอมืออะไรกันเนี่ยก็อย่าฮักกี่ฮักกี่ฮักกี่เลือดน้ำมันปลาเคยแผ่นในขันนี่เดือดเล็กกว่าวะระเดออโมเดอปาเลยเดมือเสือกันนี่สีวะระนี่ล้อเนาะแผ่นในขันนี่เดือดเมื่อไรกันเนี่ยเราดูฮีโร่เวลาตัดถูตัดต่อตัดถูตัดต่อที่พันเราเรียกป่าเวลาล้อเนี่ยเมื่อไรกันเนี่ยที่ที่ยาวเวลาจีมอนอ่ะตาคู่ตอนนี้เด้อเมื่อไรกันเนี่ยฮีเนี่ยเวลาตัดถูตัดต่อที่พันเราเด้ออากุยเราเลยยาเราเด้อแฮกิพิโอเวลาเลยฮีผาดโดดเพลย์นี่ล้อเนาะตาคู่ตอนนี้เด้อแฮกิโอเวลาเลยฮีผาดโดดเพลย์ล้อแต่นาเกี้ยงเนาะเลยจะซื้อจะมีที่พันเราเดินน่าหูป่าเตวราเพราะเพื่อนเนี่ยหาคืออยากดูแล้วมือมือชาตินีล้อหาคือเวลาอยากเมื่อไรกันดูแล้วมือมือชาตินีล้อตาคู่ตอนนี้บ้าหาโอ้คุตุเวลาตัวโลวิตโลตัวโลวิตโลนี่ล้อว่าเอาเตวระดูไปเป็นนี่ล่ะนะเป็นนี่บอลนี่หน่อยเนี่ยชอบเนี่ยเตวระนอริโอบอลนะเดมุยานาเกจสารมือจีบ้านะตามโอคอดินี่เดมาร์บาวะสารมือวันไหนมาร์บาวะถ้าเล่าปูกีเดปาเกเล่าปูกีนี่ยานะคู่ตอนนี้เดเยราดีจสารมือแล้วโน้ววะเดอีมีเอ็นซูกูดอพี่ยูซิซิล่ะ
cô đó phê gì chỉ là đi chết tết bay quá trời ta khu tại này đâu á mẹ ba này khởi là quá mẹ thi đó bố phê lo là bà biểu rồi lên sau từ lúc gen lo nó ta khu tại này đẹp quá ở đây tiêu ra lại ta nói mía đấy đợi ở đây thì ở bờ nó ta hai nhà mưa hai cái bị kỳ mía nó cái này cái này để nó đi ở bờ là phá nhà cháu của này ha kỳ thọ đâu lên đầu này hai thọ lên đầu lo đại nhà cháu của này kỳ qua lầu đây là khâu này nó mưa lo đợi mì mì lơ awen nó đi ở bờ đây kì qua đây là cái chắc khá này nó qua đi lơ awen mì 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 qua đó awen nó đó đã pi mì qua đó pi li pi lên mà awen nó đã cái yo rồi nè qua nhà cháu của này mì nó đã pi li cái yo rồi mà nó thế mì qua đó qua con mà nó nhà cháu của này mì gật thôi nhà cháu của này mì gật thôi cái yo là quên cho rồi mẹ cái yo rồi đó quên cho rồi mẹ bị lơ xì xì rồi đó quên qua rồi hử đợi chờ ở đây lơ xì có thì ở chỗ bám nào thế này khán hình nhà cháu của gỡ thấp lo để hạ sát qua ra khé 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 hứ đợi mình nào bây giờ cho mi lấy hip bù được các cái chỗ đó lấy hip để phá đồ của kho thiếu dần lệ ở bên nó đặt ba gỗ rồi vậy này thì chỉ bảo là chúng mày ta nỉ rồi bắt đầu tạm mà cắm mà chấm mẹ ta hạ nè cloya ta hạ được thiết cloya lên lên loa thứ thế này khai đầu ở đập ra ra chết chết rồi nữa được cỡ đó khi hạ đầu ra đấy nó hạ khư với ra cái này hạ thứ lấy hạ cái có lo bùi đấy nó đó bộ đó cú đó bộ đó đó nó đập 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 là vậy này, đó thì đó chỉ lo nó luôn luôn mà, mình lo là sao vợ đó tôi lôi vào với hai chú mua em được mình nào gần này với tôi đó vợ ba này phải phải lên à, ba sau này với lê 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 lo lo bùi lo đó với kim mi ba ta lo lên ta lo hát rồi luôn rồi nào, lo bùi đó ông mình vợ ta đi đó lên mà ha gò kho này từ lúc cái đó ông mình vợ, đi đó phải mình nào gần với hết thì được mua ra ba này với lấy khóc luôn ra đi đó với ông mình nó, ba sau này từ lúc với nó lo tạm muốn nó lo được mình lấy hít phải đốt bùa, đó ông ta nó mình vợ con này với lo bùa lo đó với ta, bị nó ta phải đi lo nó, với ta bị nó ta phải lo đó từ đó lên khi với nó lo đã biết rồi nào. Anh nó đã giả lập ra đi đến đó bao ra lư phu tá pa lư ô tên nia quê heo ra lư à để ra phu tá pa hết tết cora lư organ này hoài thế này khai này quê cho ra mềm ra quê tên phu đỡ chê lệ tiêu lo phu đỡ nề lệ tiêu phê lệ phê ô tên nia đỡ phu hết qua lư nè để ra phu tê nè hết thọ nó đập lập lo là ba khu này nè phu lệ qua ra lư có bộ cạp ra cái pan này phu tiêu ra lư nó lo riu ra lư xếp phá đồ quân khó chịu đỡ phu hắc kí còn lư để nề lo nè sa pi nó dài mấy ba tê to nè ô đã lui rồi li lui rồi li à phu đỡ nề lệ tiêu phê lo đỡ chê lệ tiêu phê lệ nè phu chê nó đập lo nè nó chê lệ tiêu phê lệ nè nó chê hết phê chê để lo là chả tiêu ra ta bỏ mưu ra nè chê nè quê tê bây giờ đợt ta lệ khó plu ta đợt nề nè khêu khêu cho nè cái gì ta lệ khó plu lo là quê tê bây giờ lo được phu tê na huỷ đi mấy ya na hà thọ hà lo nè hà đợt ta bỏ lo su bỏ lo sa khai khai nè nè nó ba mươi vừa ra và nuôi mũi chim mồ qua đi để phát nên mà cái mặn mềm này lo à khu ra nè đợt phu tê nó nè đợt nè tê po ra nè đi qua đi đó nó tự do bò thêm nãy ship vô khoa rồi ta mà thi rồi cái mi ta qua tới rồi ta mà khoa rồi lên tiền mi rồi thôi bò được nên tôi lấy hiểu luôn tôi lấy thế khó chịu ta đã khai nên lo cái mưa cái mát thế li phừa mà bảo anh mi được mi rồi ta biểu đâu mà lo luôn nãy cái cọ cái ài luôn nên đây lo ta ban năm nhà phơi liều ra ta thì được phải được khai chui nhà được cái lẽ ta lấy khác rồi mi lo thế nó từ lâu quên nó là ta một muốn nó bò đi đâu quên kỹ là ra lấy tàu bò lo nó kì lư tàu vô lo đi nữa quá quê chôm mu ra đi được phải nào quê được tin nhà quê à sơ quá nó ta khu ta này ta đến nỉ nè quê cái kì lư à cái cha đầu mòn nó lư tàu khó bị quỳ nè à cái kì ra lư à cái cha đầu lo cái cổ ra phứ khá chu mày hết thọ mà chờ xa ta đi được phải hết đi nó à khu ta này ta đến nỉ rồi mưa hào lao đau quê mi nó thế à quê mi là mưa nào khó khăn nỉ nó quê mi mò ra lư nó đi ở bờ này lo nó đi ở bờ này hè lo ôm đồ để hè tiêu ra cho đi rồi chỉ tết đi nè lư ô tận nà nè hè mi lư chỉ đợi nè số nè lo nọ vừa ra chỉ mua chỉ pa suy em yêu tiền pa nè đưa khai à khử bờ bali à khử bờ bali lo đi nè nọ vừa ra bạc ba piô rồi ta lo lư so từ lu lo nọ đi rồi nè nào ơi à tận nào ơi vậy nè nọ lư khi tiền lo nè nè hè rồi lư qua đập qua khó phê ô đập vào lề hi nè nào lo nè nọ nè cái thiu ra thu được cái tiền chơi được cái tiền lo nọ nè mấy thi chu thu được cái tiền nè chơi được cái tiền nè nọ mà bù ra lư bù bờ ra bờ hi phô khó bù qua chơi nọ chỉ để mưa qua để cho mua cho pa qua để nó là mưa phê à cái này cho mua ple ra nè qua chơi nọ ta khu này đâu em bị mua ra để nè lo đi đâu quên nó rồi sao này nọ qua quên nó đã được mưa qua đó cháu ô liề ta khu này được chúng mày được tham kỳ cọp phu khá chu mà chơi cái thế thì lâu nào hơn nọ ta khu này đã quên lấy quay để quá phía quên mi mua quên thu được cái tiền chơi được cái tiền này phía quên ta lo lưỡi quay lại thi nữa lo còn này quên tiếp giờ nó ra đi chứ bác quên mi người thôi bây giờ quên kỳ chối lưỡi cái cha đầu quên lo nọ
ว่ากีดีเลยอากาจาวอลเลกีเตบจะเวตาเอตากลูดีเดฟันเลยเอาเวเลคอบลูเวเลจอบลอบลอดพือคาชัวด้วยเตาะตาดีเดฟันเนี่ยอุนอกลอเนาะปาดีดาวัดเตวราตาวิตาหน้าตาลอราตาดีเดฟันเนี่ยจะไม่เลือกไอ้ดอลอราวะเนาะบ้าตอนนอนนี่ไอ้ดอเฮมเมอร์นะตาอู้บ้าตอนนอนนี่ไอ้ดอเฮคีนะตามาเจออู้หรอตามว่าเป็นมิตรสิญญาบ้าเดาเวเฮมีเฮมาหูมาเอดามาซ้อมมาเสดาเล็บปากกับปากเดาไปชมมือเลตาลอราตาเอราลอราไปจีไปปลีได้ยังหรอนอกก็เนี่ยเนาะดีตอนนี้ตาเล็กคอพลูร์คันเนี่ยมีบ้าเตะตอนนี้ตาเลื่อนนอดยอบอนี่เอาไอ้ดอคีนะตามาเจอไอ้เดมูเรียเนี่ยเดาไอ้ดอคีนะตามาเจอคู่ตอนนี้เดาเนี่ยเวเลกวนี่ล้วนนี่นะนี่ตุนี่เราเว้ยเต็มมาเวลานี่ตุนี่หรอมามันคือกวนี่นะล้วนนี่นะตุนี่ข้าเขื่อนนี่เราเนี่ยเนี่ยนายเงินโอ้เดาตากีตาว้าวจีนั่นมาลุ้นอะไรจู่โอ้เดานี่ดอดูเย่ขู่ตาเนี่ยเว้ยเต็มมาเออมาตอนนั้นเลยข้าเขื่อนนี่ว่าขู่ตาเนี่ยเดาคือเวลาตั้งมาเจอเลยโอ้เจนี่หรอเนาะพูบ่ได้ก็มีเนาะตายใหญ่ช้าเลยจะด้วยเนี่ยเปิดตุนี่ข้าใครเนี่ยจะมาตาเออตาสอนนอดบล็อกอ่ะขู่ตาเนี่ยเดาดีต่อจะเห็นมาลุ้นแต่ตาเล่นโอ้ขู่ตาเนี่ยเดาบ้าเสียเว้ยเต้หนาวอย่าบุขู่ตาเนี่ยเดาคือเวลาตั้งมาเจอเลยจู่เจนี่อ่ะเด้อเนาะจีเจนี่หรอพูดเลยนะว่าถ้าคุณอันนี้พูดแต่นายาเนาะเนี่ยมาลุระเลพูดเนี่ยไปแล้วมาตาอื่นเนี่ยที่ตาอื่นหรอถ้าคุณอันนี้ดิสเอาไว้ที่เตวระทูดกิติเจริกดีเนี่ยอวารเลยพูดไม่เลยทอดพยานคีเมตุมาได้ปกเลยกว่าสายเนาะไม่อวารดิสเอาไว้ที่ตามมูลตาลูบาสุนิดาเวลาปกมานี่วายเนาะแผ่นี้ขันนี่เด้อปัวเนี่ยเวลาเนี่ยเช่าหัวเด้อพูดข้าชุนเนี่ยเตอร์กอดเอาอุบาระเลือกขีดนี่หรอเด้อพูดเลยขี้เนี่ยพยาวเราตาขี้เราเด้อเฮ้กีทอดกันเอาได้เลยกลัวเด็กขี่ตัวนี่ล้อเนาะฮากิดท่อกันได้เลยกลัวเด็กขี่ตัวนี่ล้อถือเลยฮากิดถือไปในบล็อดนี้เนาะว่าโอ้ดอกเวลาเป็นนี่จะจู่ตลอดบล็อดนี้เด็กกูรอดบล็อดเลยท่อกันได้เลยจีเดนนี่ล้อเนาะเลยท่อกันได้เลยจีเดนล้อนี่เนาะพึ่งข้าชุนเนี่ยเดียวแกเนี่ยเช้าก็เป็นไม่เลยเลยจีตอนนี้เนาะเวลาเป็นมีเป็นฮากิดเลยว่าเป็นมีต่อเป็นนี่ล้อเนาะเป็นมีต่อเป็นนี่มาได้ประมาณเจอเวลาซื้อที่นี่ก็ซื้อนี่ล้อเนาะว่าคู่ใจเดลือขีดนี่ล้อว่าได้เลยท่อกันได้เลยจีเดนนี่ล้อเนาะเลือดที่เลือดจีเดบลอดินเดาว่าพอตีอบุหรอโตชาบุหรอชอชามีบลอดินเดาเลยมือหนาคอเราเดามีวันนี้ขี้อันนี้มีบลอดินเดาว่าไม่มีเลี้ยงชาวอดีตที่อาตานามีอะไรว่ามีวันนี้เนาะไม่มีเลยผู้ข้าชู้ดูเนาะว่าจะเคลื่อนมีวันนี้เนาะเวหาอาทัวเดมนำเราเดาบารอตาเฮดูที่อ้อยแล้วเนาะตาแต่นี่เนี่ยบารอนอดีอบอนเฮวได้แล้วอ้อยแล้วเนาะนอดีอบอเฮลอู้บลอดนอดีอบอเตียวจีจันเลยนี่เนาะไปเตปยาคือกูดิลมือวาดรอบเราเลยนับว่าพอเนี่ยเช่าเงือกเท่านี้เนี่ยเช่าเงือกเท่าเราเดาพอตีเราเราเดาอ๋อเราได้มีดอกพุ่งลีเคียนนี่เนาะพึ่งข้าชูเดาเนี่ยเช่าเงือกเนาะอ๋อเราได้มีเคียนนี่อ๋อเราเดาพึ่งข้าชูเดาพุ่งลีเดี๋ยวเลยเอาไว้เนต้าเล็กครอบครัวกันเนี่ยพึ่งนาเกตูบ้าติดเจ็ดมือลีเนาะเพื่อมันนาเกอพุ่งชีเนาะอาทุนเองเนาะเกวราตาผมไม่พูดกันนะเนาะมีเวลาเล่นนอร์ดยอบอนี่เฮเวลาเล่นพูดโอ้ล้อเฮคือเวลาตั้งมาเจอเล่นพูดจีล้อเนาะสิ่งยาเวลาเล่นพูดเนี่ยพูดเราโอ้เดาไว้ตาสีตาบาดเจ็ดมือวุ้ยเจเนี่ยคู่ตาเนี่ยเฮ้คือเวลาตั้งมาเจอเลยผู้โอนี่หรอผู้เออหรอเลยผู้กันเลยหรอตาคู่ตาเนี่ยจะมีดมีเพนเตอร์ล้อลุ่นในดูทุกติกติเจดิกติในดูโอ้เดาดักป้ากระเดอหรอนะว่าผู้ลีเดาไม่โอ้เดาเป็นเลยเฮียผู้เรียกว่าเขียนเนี่ยอ้อเมกรอกดาวเมวิเตเขื่อนจีเตเขื่อนนะดูหรอเดาเล่เวลาเลือดตาดูมีหม้อดูตาดูที่ดูอ่อนล้อเนาะป้าเลื่อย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 เลือดดูเวลาเลือดเสร็จคู่ข้อถีบเราเดาเนี่ยเช่าก็เออเพต้าตัวลุยหรอกแกคู่อ่ะคู่อ่ะแปะนี่ใครเลยเนี่ยเช่าก็เราคู่อะไรนี่คู่อะไรเราปอดดูเนี่ยคู่เราโจรเราว่าทีเวลาทูดกิติเจริกิตินี่แล้วเนาะทีเวลาจุดทูดกิติเจริกิติบล้อนี่เนาะแกเนี่ยเช่าก็เออพูดเลยเวลาดีเราเวลาตามมือละก็เลือกเปิดท่อบาดท่อเอาก้อนนี่เนาะเลือกเวลานัดซับปีนนอเราได้ฮิปผาดูดเพื่อนเนี่ยล้อนี่เนาะปากกระบะเล็บพี่เราเนี่ยเราคู่ดูสูเนาะมือเราเดาปากกระบะมาเกี่ยมาว่าเวลาละเนาะตัดถูตัดต่อเลยโอ้ตอดปานเองเนาะปวดปานเอาเรื่องเนี่ยไม่เดาฮีเรนี่ฮีเนี่ยไม่ได้เดาฮีว่าเรนมาบูเดนี่หรอแผลนี่ขันเดาป้าว่าตีเล่เวลาเลือกตัดล้อเลยเนี่ยเช่าว่ามีหม้อเวลาเออมีหม้อเรื่องอารมณ์มาเวลาลุยดอตบัวเวลเลวเวลาไปล้อเนาะเลื่อยล้อเราเวกวันเวลาบ่ายเนาะตัดเดาเพื่อนเวลาซาปินเนาะตาข้าเวลเลื่อยขันเดาเล่เลือดที่เราเลือนอเดียบอหมูเลยเดมือปูเลือเอาไว้เลที่เวลานอเดียบอเอาไว้ฮอดซ้อรอดลุ่นแล้วเนาะเพนี่คันนี้เอาไว้ที่เพนี่บลอดินเนาะอ้อพื้นเรื่องยานี่จะเฮ็ดดีเวตาลุ่ยหรอมือเราเนี่ยจะเบียดได้คู่เลี้ยไปจะกี่เราเนี่ยโอ้เด็กเล็กเล็กเชี่ยพัสเดบุยว่าแล้วข้าวบุ๋มอะไรเลือดเลยฮีผาดูดเพื่อนหรอตาคู่ตาเนี่ยเนี่ยตัวน้องไม่บ้านเนี่ยเกิดอะไรเนี่ยปะหรอพี่เนี่ยเด็กผู้ลี้ยเนี่ยพี่เราตาขี้เด็กตาแต่นี่เนี่ยโตเนี่ยเลยเวลาเราดูเวลาเลี้ยฮีผาดูดเพื่อนหรอเนาะบ้านซานี่เลือกเอาไว้ซาปินเนาะลุ่ยต่อข้าวเลยดูเนี่ยฮีเพื่อนเนี่ยปุ่นเนี่ยเรมันเนาะเลือกเอาไว้เลือดดูดอกใครๆจะบล็อกเนี่ยเนาะฮีเพื่อนเนี่ยเนาะลอยลีพอขาลอเห็นล้อเนี่ยเนาะพื้นเนี่ยโอ้ยเนี่ยเช่าของเนี่ยเจ้าเราเออพื้นอีกข้าวได้เฮ็ดดีลีปะกับบ้านใหม่ยาล้อ
ปกบ้ามาจาเลยนี่เนาะตาลอดด้วยเนี่ยปกบ้าพี่สอรอกีมือเราเด็กปกบ้าพี่เราเนาะเด็กขูดสูยาเป๊ะพี่เราเนาะเราขูดสูไม่วิมาเด็กอาทิตย์อาทิตย์มือเราเนี่ยก็เลิกไปแล้วเนาะมือเราเราเด็กๆเนี่ยขูดอันนี้เด็กพูนักเก็บพูดติยาจีจันจีหรอว่าปกติเราเลือกคลินิกเนาะเลือกคีเตนิบลอนี่เนาะว่าเนี่ยชาวเราพูดปาร์วัวโบลูกค้าเขาเด็กปานี่เดี๋ยวเตะรับปูซานี่เดี๋ยวเราเนี่ยชาวเราล้มมาขันเนาะบ้าเฮอร์ได้บุกโอเตนิเดินหนาวเพื่อเอาไว้ที่เฮกดัลเลต้าบลอนี่เนี่ยเตนิมือเนี่ยเตนิโต้เนี่ยตื้อแล้วนะคู่ใจเด็กกว่าน้องกัตตาลอตาเคลบอร์กีก่อนในเวลาปาร์วัวโบลูเตะรับปูร้องมาแล้วเราเดี๋ยวว่าฮีผาดูเป็นอะไรเกล้าต่อเจ็บเพื่อดอปเราเดี๋ยวปากแก้วได้เลยพี่อะเลือกคีย์บอร์ดเลยคือเพนเวลาเดาฟอคาร์ปาเลยแค่เอาเวลาพิจารณาวอร์เพลย์เพื่อการคุยข้อยมโนอาจจะยืดบุลล์ว่าน้องก็คนเนี่ยเลือกเวลล์มาคันเนี่ยเวดีเนี่ยหรอกครับมาเลือกเจ้ากลับว่าลากลานี่หน่อยเดี๋ยวตามมาก็มาเมมโนเดี๋ยวเลือกยานี่จะน่าหุ่นเบย์หน่อยเวลาการเดินนอกก็ละว่าเวลาว่าล้อมาดมูดดีเจนมโนไม่มีเลือกนอกคู่เนี่ยเวลล์มาเนี่ยกันเนี่ยเวลาจะซ้อหรอกบ้าซ่าจะเลือกว่าคือบ้ากว่าที่เราเนี่ยเวเวตาล้อมาเนี่ยนุ่ยนี่เด้นุ่ยนี่เด้นุ่ยลานี่เด้เวลาถ้าคู่ดันนี่ได้เวทาร์ขันเนี่ยโอ้นอกรอมอ่ะเนาะบาดเจ็บดิบบาดตอนนอกตีนยาตาร์ขันนอกรอถ้าคู่ดันได้ปกติเด็กได้เล็กตาเต็มบุรอ่ะคู่ดันนี่ได้ปะเล็กขี้เราได้ปะพี่เราเนาะเด็กคู่เดิมน้ำเด็กเล็กเปื่อยเปื่อยที่ผาดูเพื่อนเราเด็กเกล้าเด็กพี่เราเด็กว่าเล็กพี่เด็กต่อขาเดิมนั้นนี่เลยจบล้อเราเด็กเล็กขี้เราได้ปะมาบูดันนี่ล้อเนาะปะมาบูดันคู่ปะพลอเวลาคู่แต่เดินไปเนี่ยวิ่งเลยจบล้อตาเด็กพันเนี่ยวิ่งเลยจบล้อเราดีนี่ได้ปะปะปะตาตอนนั้นนี่เนาะพันยาชาวเนี่ยฮักเกมิวได้เล็กเดนนี่ล้อเนาะเดี๋ยวพูดเรื่องเฮียนี่ทีเลยเอาเว้ยมีเรื่องมือหนาบล้อนี่หนาเว้ยมีมอว์ได้เลยนอเดียวบอลเฮลเลอร์อู้ล้อหนาจ้าเออใครหรือหนาประตามือลาดูเลือดเปลือยลีหนาไม่รู้ล้อได้เป็นเลยเลยเอาเวลาเต้ามือเลือดฟอตขาดซีลิโม่หนาคู่ใจเนี่ยเต็มบีเต็มยกีเดคือเกิดขาดเดชมือลาเล็กที่บ้านเราได้เลยนาดีหนาเป็นเนี่ยการนี้เดทีเลยมือวาระบล้อหนาเราบ้านเราเวทีพี่เอาเวลาพูดข้าชู้ตามีมอว์ล้อหนาพูดข้าชู้นักเตะมันน่าก็เฮลพูดเจล้อเฮเตะพี่เอาเวลาพูดเฮซีบีซีพูดเวลาพูดเลยประมาณมาวาระนี่เลยอาทิตย์เดียววันนี้ลีถ้าคนนั้นวันนี้เนบัตบุลีคนนี้เดวันนี้คุยเลยถ้ามือเลือกขีดขันนี่ลีคนนี้เดเฮซีบีซีพูดเวลาพูดนี่ล้อหนาปุ๊บเป็นเนี่ยขันนี่หนาตาตินี่เนี่ยหนาเวลาเนี่ยชาวเนี่ยพอเวลาต่อข้าชู้ล้อหนาพอเวลาต่อข้าชู้ล้อเดเฮมาบูเวลาเลยต่อข้าพี่เนี่ยทศเวลาโซมาร์การีว่าสารพินบ้านหนาป้าเพื่อกลัวเด็กขี่รถวอลไปนักเหี้ยมาบุมาบ้าเหี้ยทอดเสื้อเนี่ยต่อข้าชูเหี้ยบุเหี้ยบัญญัติโอ้ดูหัวมือหัวปากจิโรน่ะเป็นยังไงเป็นยังไงเนี่ยตีร์มอลล์เราได้อัดก่อว่าพามกลัวในฮักกิตุจิโรน่ะพามกลัวเรื่อยชมวยเรื่อยอัดก่อเนี่ยชาวเรื่อยเลี้ยวเป็นเรื่อยบารมีตาลว่าตาเหี้ยฮักกิจิตุลูรวอลี่อะไรเต็มบ่าวบ้าสันเองดีต่อเวชมวยเราตัวเนี่ยเวฮักกิตุเนี่ยเวทีเราเจเนวานอ่ะเวทีเราเราพี่เอชิลอร์คุยกันเนี่ยโอ้ได้เลยขุดเพลือได้เลยพิจารณ์เพลือขุดในเด็กพ่อเขาเวแต่ยาวเวลาจะบ้านะถ้าคุณเนี่ยเวจ้าเวลาเนี่ยชาวหัวเราเนาะเนี่ยชาวหัวดูเตะพยักดาวตาเลยอาปูกุยดีแต่ปานเอกเลยเคยเจอบอลนี่เดี๋ยวเนี่ยชาวหัวเตะในตะกุลเล่มานะพมกลัวตาล้อเล่นมาบัวล้อเนื้อผสมที่อะไรไม่จะดีอาจจะม้วนดิสิเนี่ยมันล้อมาแต่ได้ยาเป๋ใครใครมันเปิดรอล้อนาเกตมีเรื่องมีบ้านมีบ้านตาล้อเล่นฮักเกมายนี่ลีน่าว่าตาปีตาผือตาเกตาวัดโอ้น็อตลุ่นเลยว่ะสาระเป็นบลอนด์เลือกที่นี่เนาะตาลอตัวนี้เกล้าอยู่ระตาลอเลยปลาเลบูปลาเดริมนะเฮติบูโรบูรามนะดอดูโอ้เด้อซอคาพิอาโอ้เด้อคู่มันเอาละเด้อเลือกที่ล้อนี่เนาะวันนั้นตัววอลเปกลุ่นเด็กขี่ตัวนี่เนาะเกล้าอยู่ระตัววอลเลยอเมย์ยูตาลอเพื่อปลาเลบูว่าตาลอเลยชูตัวนี้เอาเด็กเกล้าอยู่ระตาลอเลยปลาเลบูปลาเลบูเคเลือกเคจอลอนี่เด็กเนาะเป็นเอกลอเด้อโอ้เมย์ชุบเปิดล้อเด็กเต้อวันนั้นเป็นล้อเนาะตาตัวปุ๋ยนี่เนาะเดี๋ยวเอาเกต้าเต็นก็ตัวเนี่ยเวลเลยละอักลูเคลือดตั้มยุ่ยถ้าคุณได้เจอกรณีเทปยาเจนวิลล์รีเดียยานให้จิตต้องนับตลอดจิตเทปยากได้ยี่ล้อเนาะเอาเมื่อเมื่อรีเจียร์บ้าวเนาะทีเลือกเอามาเกี่ยมาว่าเราเนี่ยปานุ่มเดียวว่าชิมว่าเดี๋ยวพันเนี่ยตาวิลล์รีเดียตาเทปุ๋ยเอาเทียกเต๋อพี่เป็นยี่ล้อเนาะแกตั้มยุ่ยตั้มยุ่ยรีเนาะเมื่อเมื่อรีเจียร์บ้าวเนาะจิตเทระดูกลอเตียวบาดเจ็บเบื่อท้าวคุณได้เจอคือวิตาจุดดีก็ห้องกันเลยล่ะแกมอยากช่วยดีกว่าเด้อเนาะอยากช่วยต่อคำมาเจอเนาะตาเบลพาโดเนาะ